아는 자는 말하지 않고 지껄이는 자는 알지 못한다. 많이 아는 자는 떠벌리지 아니한다. 잘 싸우는 자는 노하지 않고 잘 이기는 자는 잘 싸우지 않는다. 재물과 보아가 가득 차 있을지라도 언제까지나 그것을 지켜낼 수는 없다. 부귀한 지위에 만족하고 교만에 차 있으면 스스로 화를 불러들이게 될 것이다. 공을 이루고 이름을 떨쳤으면 몸을 빼는 것이 하늘의 도이다. 지금 가지고 있는 것을 만족하면 수치를 당하지 않고 자기 영역 안에 머물 줄 알면 위태롭지 않으며 이로써 오래 견딜 수 있다. 성의는 자기가 알고 있는 것을 나누어 주는 것을 인색하지 않다. 맡은 바 일을 다하고 공명을 누리고 나면 그 자리에서 물러나는 것이 하늘의 순리이다. 공이 이루어지면 그 속에 살 생각을 말하라. 공이 이루어지면 몸은 물러나야 한다. 극력을 습관화하라. 극력하면 할수록 그만큼 덕을 싸울 수 있고 덕을 많이 싸운 사람은 억제하지 못할 것이 없게 된다. 적을 만들지 마라. 남과 다툰다는 것은 손해다. 어떠한 일에나 유연하게 대처해야 하며 굳이 다투어 적을 만들지 말라. 아무리 머리가 좋고 재능이 있더라도 인간관계가 좋지 않아서 실패한 사람도 많다. 스스로는 드러내지 않는 까닭에 오히려 그 존재가 밝게 나타나며 스스로를 옳다고 여기지 않는 까닭에. 오히려 그 오름이 드러나며 스스로를 뽐내지 않는 까닭에. 오히려 공을 이루고 스스로 자랑하지 않는 까닭에. 오히려 그 이름이 오래 기억된다. 성인은 다투지 않는 까닭에. 천하가 그와 다툴 수 없는 것이다. 누군가 너에게 해악을 끼치거든. 안카품하려. 들지 말고 강가에 고유해야 한다. 강물을 바라보아라. 그럼 머지않아 그의 시체가 떠내려올 것이다. 만족은 모르는 것이야말로 가장 큰 화근이다. 과도한 욕망보다 큰 참사는 없다. 불만족보다 큰 죄는 없다. 그리고 탐욕보다 큰 재앙은 없다. 진실이 있는 말은 결코 아름답게 장식하지 않고 화려하게. 장식한 말은 진실이 없는 법이다. 진실함이 없는 아름다운 말을 늘어놓지 마라. 남의 비위를 맞추거나 머지않아 밝혀질 사실을 가만히 선로 회유하는 재주로 인생을 살아가려는 사람이 너무나 많다. 그러나 언젠가는 신뢰받지 못하여 사람 위에 설 수 없게 된다. 남의 일을 잘 알고 있는 사람은 똑똑한 사람이다. 그러나 자기 자신을 알고 있는 사람은 그 이상으로 총명한 사람이다. 남을 설복시킬 수 있는 사람은 강한 사람이다. 그러나 자기 자신을 이겨내는 사람은 그 이상으로 강한 사람이다.